ఏంటో తుమ్ము వెనకాల ఇంత పెద్ద ఫిలాసఫీ ఉందా? మ్యాటర్ ఏంటంటే ఒకరు ఏదైనా మాట్లాడుతుంటే మధ్యలో ఎవరన్నా తుమ్మారనుకోండి, అదిగో సత్యం అంటాం. ఎందుకు? ఇప్పుడు వాళ్ళు మాట్లాడే మాట నిజం అవ్వాలని ఆల్రెడీ మన మనసు కోరుకుంటుంది కాబట్టి. ఇప్పుడు అదే ఎవరన్నా కొత్త పని స్టార్ట్ చేసేటప్పుడు మధ్యలో ఎవరన్నా తుమ్మారనుకోండి, అప్సెట్ నో అంటాం. ఎందుకు? ఇప్పుడు మనం చెయ్యబోయే పని అవుతుందో అవ్వదో అని భయం. ఇప్పుడు ఆ భయంతో ఆ పని ఆపేయడానికి గల కారణాన్ని ఆ తుమ్ము మీద నెట్టేస్తాం. ఇక్కడ తేడా ఎక్కడుంది? అదే శ్వాస, అదే శబ్దం. అసలు ఫిలాసఫీ ఏంటంటే దేన్నైనా చూసేటప్పుడు కలిగే అర్థాలు ఎప్పుడు స్థిరంగా ఉండవు. మన దృష్టిని బట్టి చుట్టూ ఉన్న ప్రపంచం మారుతున్నట్లు అనిపిస్తుంది. తుమ్ము కేవలం తుమ్ము మాత్రమే, దానికి విలువిచ్చేది మన మనసు మాత్రమే.